हेलो फ्रेंड्स, बाबू टीवी चैनल में आप लोगों का फिर से स्वागत है। ఫ్రెండ్స్, బాబు టీవీ నాటుకోళ్ళ ఇన్ఫర్మేషన్ ఛానల్ ఫ్యామిలీ మెంబర్స్ అందరికీ తిరిగి వీడియోలో స్వాగతం. ఫ్రెండ్స్, ఎవరైతే ఫస్ట్ టైం మన ఛానల్ చూస్తున్నారో, మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనే వచ్చిన బెల్ ఐకాన్ బటన్ కూడా నొక్కినట్లయితే మనం చేసే వీడియోస్ అనేది నోటిఫికేషన్ రూపంలో ముందుగా మీ మొబైల్ ఫోన్కి అనేది రావటం అనేది జరుగుతుంది. ఫ్రెండ్స్ అదేవిధంగా ఈ వీడియో మనకి నెల్లూరు జిల్లా కొవ్వూరు మండలం వేగూరు నుంచి అనేది వెంకయ్య గారి వీడియో మనకి పంపించడం జరిగింది. ఫ్రెండ్స్, ఈ వీడియోలో కనపడుతున్న ఈ చిలక ముక్కు పిల్లలు అనేవి 2 ఉన్నాయి చూడండి. ఫ్రెండ్స్, ఇటు ఏజ్ వచ్చేసి 2.5 నుంచి 3 నెలలుగా ఏజ్గా ఉంటుందని మనకు చెప్పడం అనేది జరిగింది. ఫ్రెండ్స్, అదేవిధంగా వాటి 2 పిల్లల ధర వచ్చేసి జత 4,000 రూపాయలుగా మనకి చెప్పడం అనేది జరిగింది. भाई इसमें जो भी पैरेट भी कम बच्चा दिख रहा है उसका प्राइस बताया है, जोड़ी का 4,000 रुपये का जोड़ी बताया है. आप लोग किसी को भी चाहिए तो వెంకయ్య जी का నెంబర్ पे కాంటాక్ట్ कर सकते हो. ఫ్రెండ్స్, అదేవిధంగా మీకు ఎవరికైనా కావాలంటే వెంకయ్య గారికి నెంబర్ అనేది ఫోన్ చేసినట్లయితే దీనికి సంబంధించిన పూర్తి వివరాలు అనేది మీకు పంపించడం జరుగుతుంది. అదేవిధంగా దీనికి సంబంధించిన వీడియోస్ కానీ ఫొటోస్ కానీ మీ వాట్సాప్ నెంబర్లకు అనేది పంపించడం అనేది జరుగుతుంది. ఫ్రెండ్స్, మీరు వెంకయ్య గారికి కాల్ చేయండి. అదేవిధంగా ఫ్రెండ్స్, దీని తర్వాత 2 విడికాళ్ళ జాతికి సంబంధించిన కాటాల పెట్ట ఒకటి, అదేవిధంగా ఇంకొక డాగ పెట్టని రావడం జరుగుతుంది. ఫ్రెండ్స్, ఆ 2 కూడా సేల్ పర్పస్ కోసమే అని మనకు పంపించడం జరిగింది. వాటి వీడియోస్ కూడా మీకు ఇప్పుడు చూపించడం జరుగుతుంది. ఫ్రెండ్స్, అదేవిధంగా ఫ్రెండ్స్, ట్రాన్స్పోర్ట్ అయితే దీనికి నాట్ అవైలబుల్, ట్రాన్స్పోర్ట్ అయితే ఏం లేదు. ఫ్రెండ్స్, నెల్లూరు చుట్టుపక్కల వాళ్ళు ఎవరు ఉన్నట్లయితే బ్రదర్ గారిని కాల్ చేసినట్లయితే మీకు ఆ చుట్టుపక్కల వచ్చి ఒక సరౌండింగ్స్లో అయితే ట్రాన్స్పోర్ట్ అనేది ఇవ్వగలరు. అదేవిధంగా ఫ్రెండ్స్, దీంట్లో కనబడుతున్న ఈ విడికాల జాతికి సంబంధించిన డాగ పెట్టగా మనకు చెప్పడం జరిగింది. ఫ్రెండ్స్, దీని తర్వాత వచ్చేసి మనకి 3,000 రూపాయలుగా మనకు చెప్పడం జరిగింది హైట్. అదేవిధంగా దీంట్లో కనబడుతున్న ఈ కాటాల పెట్టను చూడండి. ఫ్రెండ్స్, విడికాల జాతికి సంబంధించిన కాటాల పెట్ట, దీని తర్వాత వచ్చేసి మనకి 3,000 రూపాయలుగా మనకు చెప్పడం జరిగింది. ఇది కూడా ఒరిజినల్ రేజా జాతికి సంబంధించిన పెట్ట. కాటాలు ఉన్నాయి చూడండి. ఫ్రెండ్స్, మీకు ఎవరికైనా కావాలంటే బ్రదర్ కాల్ చేయగలరు.